일본에 오니까 신들이 굉장히 많은 것 같습니다. 日本に来たら本当にいろんな八百万の神がたくさんいることを感じています。 제가 두 가지 질문을 하겠습니다. 私は2つ質問したいと思います。 첫 번째 질문입니다. はじめの質問です。 니혼니와 이쿠츠노 가미가 이마스까? 800고. 800万。 예. 927년에 엔기식기라는 책이 있는데 927年度に延期式という本があるんですけど、 2861개 신사가 있었대요. 2861の神社があることを本に書いていることを覚えています。 지금 야스쿠니 신사에만 244만 6천 개의 신이 있다고 합니다. 靖国神社だけで24万以上の神があることを聞きました。 일본의 종교학자가 야오 요로츠노 가미가 있다 그랬어요. 宗教界説の人たちが八百万の神が日本におられることを言ったことがあります。 이게 800만 개라는 뜻은 숫자의 800이 아니라 셀 수 없이 많다 그런 뜻입니다. この800万という数字は数字の意味じゃなくて計り知れない数ということを意味していることであります。 두 번째 질문입니다. 2番目の質問です。 나제 니혼진와 선난이 오쿠노 가미가미요 히츠요 또 시마스까? 낮에. 왜 일본에는 그렇게 많은 신이 필요합니까? なぜ必要とされますか？ 신의 숫자가 많아지는 것은 神の数が多いことは 사람이 신을 만든다는 뜻입니다. 人が神を作ってるからであります。 바람신도 있고요, 문신도 있고요, 風の神、門の神、 길에도 신이 있고요, 道も神、 죽은 사람도 신이 된다고 믿고 死んだ人も神に変わるというふうに 자연에도 신이 있다고 自然にも神がある。 그런데 사람이 만드는 것이 진짜 신일까요? 人が作ってるのが本当に神でしょうか？ 720년의 일본 역사 고작기라는 책을 보면 720年6年度に小崎という本を見たときに 일본 신은 두 개 마음이 있대요. 日本の神は2つ心を持ってると書いてあります。 떠받들어 주면 복과 사랑을 주고 崇めたら祝福を与えるけれども 무시하면 파괴와 싸움을 일으킨다. 無視したら破壊と破滅を与えるという 그래서 일본 사람들은 신을 행복하게 해주고 화를 피해라 그렇게 합니다. だから日本の神は神から怒られたら大変なことが起きるから神から逃げなさいというふうにいつも教えられています。 사람이 신을 만드는 것은 불안하고 두렵기 때문입니다. 神様が神を作っているのは不安で恐れがあるからであります。 사람이 제일 무서워하는 건 죽음입니다. 一番人間が恐れているのは死であります。 우리 무의식 속에는 죽음의 공포가 있어요. 私たちの無意識の中で死の恐怖があります。 또 병에 걸려서 아픈 것이 두렵습니다. 病気にかかったらどうしようという恐怖感があります。 그다음 가난해지는 것을 두려워합니다. 貧しくなったらどうしようという恐怖感があります。 사람이 왜 죽음을 두려워할까요? なぜ人は死を恐れてるんでしょうか？ 성경 창세기에 보면 하나님이 처음 사람을 창조하셨을 때 初めに人間を作った時に 사람은 하나님과 함께 살아서 두려움이 없었어요. 神様と共に人間が暮らした時は恐れがなかったんです。 에덴 동산에는 생명나무 과일이 열렸습니다. エデンの園には命の木があふれています。 그래서 우리의 육체가 죽어도 영원히 사는 길이 열려 있었어요. 私が死んだ後も永遠に生きる道がもうすでに最初開いていました。 사람이 하나님 앞에 죄를 지은 다음에는 罪を犯してからは 우리가 추방되었습니다. 私たちがエデン園から追放されました。 영원히 사는 길이 막혔습니다. 永遠に生きる道がもう閉ざされました。 사람이 점점 더 무서운 죄를 집니다.
人がだんだん怖い険しい罪を溺れています。 사람도 죽이고 人も殺すし、 형제도 죽이고 兄弟も殺すし、 부모도 거역하고 親も反逆するし、 죄가 점점 많아지니까 우리의 영혼이 더 두려워지고 허무해집니다. 罪が増えれば増えるほど私たちの魂が恐れに怯えていることであります。 그래서 사람들은 하나님 대신에 신을 만드는 겁니다. 우상을 만드는 겁니다. だから人は空情を作ってそして崇めるようになってしまった。 우상이 나를 지켜주겠지 생각하는 空 겁니다. 情崇拝の神が私は守るんじゃないかなって錯覚していることであります。 일본은 세계에서 과학이 제일 발달했습니다. 日本は世界一番科学が発達した国であります。 그런데 사람들이 신들 우상을 무서워합니다. でも発達した日本は空情崇拝の神を恐れていることであります。 저희 어머님이 일본에 처음 오셨을 때 私のお母さんが日本に初めて来た時に 일본 사람을 전도해서 예수를 믿게 했습니다. 日本人を伝道してその救われるようにしました。 근데 이 불단을 무서워서 부시지를 못합니다. 仏壇を怖いからみんな壊すことできなかったんです。 그래서 저희 어머님이 가서 망치로 불단을 다 부셨습니다. お母さんが行ってハンマーで仏壇を叩いて潰しました。 과학은 두려움을 해결해 주지 못해요. 科学はその恐れを招くことができません。 하나님이 두려움을 없애줍니다. 神様だけ恐れをなくしてしまいます。アメン。 하나님이 우리를 사랑하십니다. 神様は私たちを愛してくださいます。 사람들이 하나님께로 돌아오는 길을 만들어 주시려고 합니다. 神様の前に来る道を開いてくださいました。 영원히 사는 길을 주시고 싶어 합니다. 永遠の至る道を与えたくてたまりません。 그래서 하나님의 아들 예수님을 이 땅에 보내셨어요. だから神の一人子イエス・キリストをこの世に送ってくださいました。 길이 생겼습니다. 길이. 道が始まりました。 진리를 알게 됐습니다. 真理を聞くようになりました。 생명을 주셨습니다. 命を与えてくださいました。 제가 2월 달에 私が2月に 이스라엘 성지 순례를 イ 다녀왔습니다. スラエルの聖地に行きました。 이스라엘 북쪽에 가면 가이사라 빌립보라는 곳이 있어요. イスラエル北側にカイザラ・ピリポというところがあります。 예수님은 제자들을 데리고 3일간 걸어서 거기에 올라가셨습니다. 弟子たちを連れて3日間歩いてその町にイエス様と一緒に行きました。 제가 거기 가보고 깜짝 놀랐어요. 私がそこへ行ってびっくりしました。 거기에 진자가 있었습니다. そこで神社があったんです。 일본의 진자 같이 비슷합니다. 日本の神社と似たような雰囲気であります。 자연을 섬기는 신전이 있었고 自然を祀る神殿もあるし 로마 황제를 섬기는 신전도 있었습니다. ローマ皇帝を祀る神殿もありました。 예수님은 イエス様は 우상이 많은 곳에서 제자들에게 질문했습니다. 空城が多いところで弟子たちに質問しました。 너희는 나를 누구라고 あ 하느냐? なたは私は誰だと言うのか。 베드로가 대답합니다. ペテロは 주는 그리스도시요 살아계신 하나님의 아들입니다. 主はキリストであり生きておられる神の御子です。 예수님이 일부러 이 제자들을 신전 앞으로 데려간 것입니다. イエス様がわざと神殿の前に弟子たちを連れて行ったことであります。 그 장소에서 예수님을 고백하게 한 겁니다. その前でイエス様を告白させたことであります。 예수 사마는 우리에게 똑같은 것을 요구합니다. イエス様は私たちに同じことを告白してほしいことであります。 여러분은 누가 참 하나님이며 구세주라고 고백하겠습니까? 皆さんは一体誰が誠の神であることを告白すると思いますか？ 한번 따라해 볼까요? 私と一緒に言いましょう。 주는 그리스도시요 主はキリストである。キリストです。
살아계신 하나님의 아들입니다. 生きておられる神の子です。 나는 예수님을 믿습니다. 私はイエス様を信じます。 우리가 이렇게 고백하면 私たちこのように告白したら 하나님은 기뻐하십니다. 神様は喜びます。 하나님이 우리를 자녀로 삼으십니다. 神様は私の子として呼んでくださいます。 하나님이 우리를 복을 주십니다. 祝福を与えてくださいます。 예수님이 그 후에 이렇게 말씀하십니다. イエス様がその後にこのように言いました。 내가 예루살렘에 올라가서 私がエルサレムに登って 많은 고난을 당하고 多くの苦難を受けるであろ 십자가에 못 박혀 죽고 う。十字架にかかり死に 3일 만에 부활하리라. 3日目に復活するであろう。 자, 진짜 신이 있고 가짜 신이 있어요. 本当の神がいるし、偽神がいることであります。 진짜 신은 本当の神は 우리를 구원하기 위하여 아들을 죽입니다. 私たちを救うために、自分の子供を差し出します。 십자가에 죽입니다. 十字架に死なせます。 우리 사람을 위해서 죽지 않는 신은 가짜 신입니다. 人のために死なない神は偽神であります。 왜 하나님의 독생자가 죽어야 합니까? なぜ神の一人子が死ななければいけないんですか？ 우리가 하나님께 돌아가려면 죄가 용서받아야 됩니다. 私たちが神の前に行くためには罪が許さなきゃいけないからであります。 내가 죄 용서받으려면 죄값을 치러야 되는데 죄값은 죽음이에요. 死の支払いの対価は死である。罪の支払い対価は死であります。 하나님의 아들이 나를 대신해서 십자가에서 죽으신 겁니다. 神の御子が私を身代わりに死なれたことであります。 죄값을 치르신 것입니다. 罪の対価を支払ったことであります。 그래서 우리가 예수 믿으면 죄에서 풀려납니다. だからイエス様を信じたら罪から解放されます。 사탄이 우리를 잡을 때에 내 죄를 가지고 꽁꽁 묶어 놨습니다. サタンは私たちを縛る秘訣は私の罪をくくってしまうことであります。 그런데 예수님이 그 사슬을 끊어버리신 것입니다. でもイエス様がそのくくったその輪を切ってしまうことであります。 내가 예수 믿으면 사탄이 우리를 건드리지 못해요. イエス様を信じたらサタンが私たちをタッチすることできません。 두려워할 것이 없습니다. 皆さん恐れる必要ありません。 불단을 막 부셔도 아무 상관이 없습니다. 仏壇壊しても怖くないです。 내가 착한 일을 해서 죄 용서해 주시는 것이 아닙니다. 私たちはいいことしたから許されるんではないんです。 예수님이 죽으셨기 때문에 イエス様が死なれたからであります。 내가 그 예수님을 믿기 때문에 私がイエス様を信じたからであります。 죄 용서 받는 だ 것입니다. から救われていることであります。 사랑하는 여러분, 愛する皆さん、 예수님을 믿고 イエス様を信じて 진심으로 사랑하고 誠に愛して 의지하면 頼るんであれば 우리는 자유로운 사람이 됩니다. 自由な身になります。アメン。 두 번째로 네 참 번째. 하나님은 誠の神は 죽음에서 다시 부활하는 신입니다. 死からよみがえる神であります。 사탄이 사람을 두렵게 하는 것은 바로 죽음 때문에 그래요. サタンが私たちを恐怖させるのは死があるからであります。 누가 죽인다 그러면 무섭잖아요. 誰が殺す言ったら怖いでしょ。 그래서 죽음을 가지고 우상을 숭배하게 합니다. だから死をもって空女を崇めるように策略を練ることであります。 예수님이 죽음에서 다시 살아나셨기 때문에 イエス様が死からよみがえってるから 사탄의 힘이 부서졌어요. サタンの力が打ち破りました。 예수님이 승리하셨습니다. イエス様が勝利しました。 그래서 예수를 믿으면 우리가 죽음을 두려워하지 않습니다. だからイエス様を信じたら死を恐れることはありません。 예수님이 말씀하십니다. 나는 부활이요 생명이니 私は復活であり命である。 나를 믿는 자는 죽어도 살겠고 私を信じる者は死んでも生きるであろう。 영원히 죽지 않는다. 永遠に死なないであろう。アメン。 아멘. 예수님이 십자가에서 죽고 부활하셨기 때문에 우리의
구세주가 되십니다. イエス様が十字架に死んでよみがえれてるから私の救い主となりました。 세상의 어떤 신이 どんな神も 여러분을 위해서 죽고 皆さんのために死んで復活するんであれば 여러분은 그 신을 믿어야 돼요. 皆さんはその神を信じなきゃいけません。 그런데 그런 신은 없어요. でもそんな神はいないんです、この世では。 오직 예수님만이 イエス・キリストだけ 우리를 위해서 私のために 구세주가 되십니다. 救い主となりました。アーメン。 그래서 우리는 우상을 섬기면 안 됩니다. だから空上を祀ってはいけません。 하나님은 자기 자녀를 보호하십니다. 神の子を守ってくださいます。 우리가 하나님의 백성이 되면 사탄이 우리를 손을 댈 수가 없습니다. 私は神の民となったらサタンが手出すことできません。 그런데 하나님 백성이 우상을 섬기면 でも神の民が逆に空上を祀るんであれば、 하나님이 제일 슬퍼하세요. 神が一番悲しまれることであります。 하나님이 화가 나십니다. 神様は怒っていることであります。 우상 숭배는 가장 나쁜 죄입니다. 空上スワや一番悪い罪であります。 오늘 성경 말씀을 보니까요. 聖書御言葉を読んだら 부활절날 동투기 전 새벽에 復活の時に夜が明ける前に 여러분 같은 여성들이 皆さんのような婦人たちが 예수님의 무덤으로 イ 갔습니다. エス様のお墓に走りました。 예수님의 시체에 향유를 발라드리려고 갔습니다. イエス様の死体に香油を塗るために行きました。 그런데 저기 골고다 언덕에 십자가가 3개가 보였습니다. 向こうを見た時ゴルゴダの丘で十字架3つが見えました。 가운데 십자가에 예수님이 달려서 돌아가셨습니다. その3つの中で真ん中がイエス様が書かれた十字架であります。 양손과 양발 옆구리에 흘린 피로 십자가는 벌겋게 물들어 있었습니다. 両足両手脇には槍が刺されてるから十字架自体が赤くなっています。 우리가 그 피 묻은 십자가를 볼 때에 だから真っ赤な血のその十字架を見た時に 하나님 말씀을 생각해야 됩니다. 神様の御言葉を思い出さなきゃいけません。 예수 믿는 너희를 イエス様を信じるあなたたちを 십자가의 피로 十字架の血で 내가 죄를 다 용서했다. 罪を全部許した。アーメン。 여인들은 무덤으로 갔습니다. 女たちはみんな墓に走りました。 무덤이 큰 돌로 막혀 있었어요. お墓の前に石がもう全部塞がれていました。 로마 군인들이 ロー 칼을 マの 들고 兵隊 지키고 たち 있었습니다. がそこを守っていました。 로마 군대가 허락하지 않으면 아무도 무덤에 못 들어갑니다. ローマ兵隊が許さない限りは墓に入ることできません。 그때 지진이 나고 その時地震が起きて 무덤 문이 열렸습니다. お墓の門が開かれました。 군인들은 전부 얼이 빠져서 쓰러졌습니다. 軍人たちはもう気絶しそうであります。 그래서 무덤에 들어가 보니까 お墓の中に入ると 예수님의 시체가 없었습니다. イエス様の死体がもうなくなってしまいました。 여성들이 너무 마음이 아파서 울었습니다. 女性たちが婦人たちが泣きました。 한참을 우는데 泣く時に 찬란하게 빛나는 천사 2명이 나타났습니다. その2人の輝いた衣を着た天使が現れました。 어찌해서 살아있는 분을 죽은 자 가운데서 찾느냐? どうしてよみがえった方を死んだの中から探しているか。 여기 계시지 않고 부활하셨다. ここでいないでも復活された。 전에 주님이 말씀하시되 前主が言ったんじゃないか。 내가 십자가에 못 박히고 3일 만에 살아나리라 하신 것을 기억해라. 十字架にかかって3日後に復活するであろうという言葉を思い出しなさい。 예수님이 가이사라 빌립보에서 제자들에게 말씀하셨죠. カイザラピリピの地方でそれをおっしゃったことであります。 예수님은 그 후에도 갈릴리에서 2번 말씀하셨어요. その後でもガリラヤのその湖の周りでまだ2回に復活することを予言しました。 그때는 제자들이 무슨 소리인 줄 몰랐습니다. 弟子たちはどういう言葉か分からなかったことであります。 예수님의 무덤이 비어 있었습니다.
でも実際イエス様の墓は空っぽである。 제가 아멘. 이스라엘 갔을 때 그 어떤 예수님의 무덤에 가봤습니다. イスラエル行ってイエス様のお墓に本当に行きました。 무덤이 비어 있습니다. 本当に墓に何もないです。 부활하셨기 때문에. 復活されてるからであります。アメン。 고린도 전서 15장 コリント第一手紙 55에서 57절 말씀. コリント第一手紙15章 55절 57절 말씀. 15章の55から57 사망아 너의 승리가 어디 있느냐? 고린도전서 5장 15장 55절로 57절. 55節から55節から57節276ページ。主は勝利に飲まれてしまった。主よお前の勝利はどこにあるのか。主よお前の時はどこにあるのか。主の時は罪である。罪の力は立法である。しかし感謝すべきことには神は私たちの主イエス・キリストによって私たちに勝利を賜ったのである。アーメン。 어려운 말씀인데요. ちょっと難しい言葉ですけど 제가 이야기 하나를 풀어서 설명해 드리겠습니다. 私が面白い話を通してこれを解釈したいと思います。 어떤 아버지와 아들이 봄날에 여행을 갔습니다. そのお父さんと子供が春に遠足行きました。 벌 하나가 차 안으로 들어왔어요. ハチが車の中に入りました。 벌이 뭐죠 일본말로? 하치. 하치. 네, 하치. 이 아기가 이 벌에 알러지가 있어가지고 치명적인 알러지가 子 있어가지고 供がハチに対する致命的なアレルギーがあるから 얼굴이 하얗게 질렸습니다. 顔がもう真っ白くなったことであります。 아버지가 급하게 손으로 벌을 잡았어요. お父さんが緊急だからハチを手に握ってました。 그리고 손을 이렇게 놓으니까 手を離したら 다시 벌이 날랐습니다. まだハチが飛んでいました。 그 고도모가 다시 놀래가지고 얼굴이 하얘졌죠. まだ子供が真っ白くなりました顔が。 아버지가 말했습니다. お父さんが 아들, 이제 괜찮아. 子供よ大丈夫。 벌은 너를 쏘지 못해. ハチはあなたを刺さない。 아버지 손에 벌침이 박혀 있었습니다. お父さんの手の中に針のハチの針がもうすでに刺されていました。 죽음이 死が 죄를 가지고 その罪に対して 사람을 쏩니다. 人を刺してしまいます。 그런데 예수님이 부활하시면서 イエス様が復活した時に 그 죽음에서 침을 뽑아버렸습니다. 死を通してその罪のような針を抜きました。 그래서 우리가 예수 믿으면 だからイエス様を信じたら 사탄과 죄가 우리를 쏘지 못합니다. サタンと罪が私は刺すことはできません。 아멘. アーメン。 사탄은 날아다니지만 サタンはあっちこっち飛んでいますけど 우리를 쏘지 못해요. 私たちを刺すことはできません。 그래서 우리가 죽음을 두려워하지 않습니다. だから私たちは死を恐れる必要はありません。 우리가 육체는 죽지만 肉体は死ぬけど 죽는 순간에 우리는 부활해요. 死ぬ瞬間に復活されます。 하나님과 함께 영원히 삽니다. 神様と共に永遠の天国におられることであり 그것이 ます。 예수 믿는 제일 큰 축복입니다. イエス様を信じた最高な祝福は天国行くことであります。 아멘. 놀라지 말라. 皆さん驚かないでください。 내가 죽음에서 침을 뽑았다. あなたの死から私が針を抜いたイエス様を叫んでいることで 죽음이 아멘. 너를 해치지 못한다. 死を皆さん支配することできない。 믿습니까? 信じますか？アーメン。 천사를 만난 여자들이 제자들에게 달려갔어요. 天使と出会った婦人たちが天使たちに走り行きました。 베드로하고 요한이 무덤으로 왔습니다. ペテロとヨハネがお墓に走ってきました。 무덤에 들어가 보니까 お墓に入ると 예수님의 시체를 감았던 세마포가 놓여 있었습니다. イエス様をこう巻いた白いその服が置いてました。 만약에 누가 훔쳐갔다면 誰が盗んだら 왜 세마포를 풀어놓고 알문만 가져갔겠어요? なぜそれを白いその服を置いといて
その死体だけ持っていかれるんでしょうか。 세마포만 남아 있는 것은 예수님이 부활한 증거입니다. その余るのが置いていることは復活されたその証拠であります。アーメン。 십자가가 비어 있습니다. 十字架が開いています。 우리 죄를 용서해 주신 것입니다. 私たちを罪を許したからであります。 무덤이 예수님의 무덤이 비어 있습니다. イエス様の墓は今開いています。 예수님이 부활하셨습니다. イエス様が復活されているからであります。 예수님의 세마포가 비어 있습니다. イエス様の余るのがその死体がないんです。 죽음과 죄가 우리를 묶지 못합니다. 死と罪が私を縛ることはできません。 성도 여러분, 生徒皆さん、 예수님의 부활이 사실이라는 것은 제자들 보면 알 수 있습니다. イエス様の復活が事実であるんであれば、弟子を見たらわかります。 예수님이 잡히시기 전에 제자들은 무서워서 다 도망을 갔습니다. イエス様が十字架に捕まった時は弟子は逃げました。 그런데 이 사람들이 어느 날 갑자기 변했어요. でも急に弟子たちが変わりました。 용감하게 순교를 합니다. 勇敢に殉教まで行きます。 십자가에 달려서 못 박힙니다. 十字架にかかって殉教までします。 짐승에게 뜯겨서 잡아먹힙니다. 獣が食べてしまってもそのまま殉教しています。 몸에다가 기름을 칠하고 불을 붙였는데도 찬양을 합니다. その体に油を塗ってそして火をつけても賛美しています。 예수님의 부활을 목격하고 부활 신앙을 가졌기 때문입니다. イエス様の復活を目撃して復活の信仰に変わったからであります。アメン。 부활이 사실이 아니라면 復活が事実でなければ 2000년 동안 교회가 이렇게 많이 생길 수가 없습니다. 2000年前からこんなにたくさんの教会が生まれるわけではないんです。 여기 마라나타 교회가 있는 것이 マラナタ教会があるということは 우리 주님이 부활한 증거입니다. 主が復活した証拠であります。アメン。 여러분도 부활을 믿고 皆さんも復活を信じてください。 부활 신앙을 가지고 復活の信仰を持ってください。 죽음을 이기시기 바랍니다. 死を打ち勝ってください。 승리하는 신앙인 되기 바랍니다. 勝利する信仰者となってください。アメン。 아멘. 아멘. 기도하겠습니다. お祈りします。 하나님 고맙습니다. 天皇堂様感謝いたします。 오늘 부활의 말씀을 주셔서 今日その畑を吐く甘く方法に対して学びたいと思います。 예수님은 농사짓는 원리로 우리의 그 영적인 원리를 가르쳐 주셨습니다. この畑をまくことを通して霊的の真理を教えてくださいました。 농사는 첫 번째 씨앗을 심어야 거둘 수가 있습니다. 農業するときには必ず種をまかなければいけないことであります。 좋은 씨앗을 심어야 좋은 열매를 얻을 수가 있습니다. いい種をまかなければいい実を収穫することはできません。 잡초를 뿌리면 잡초가 나오고 알곡을 심으면 알곡이 나옵니다. いろんな雑草をまいたら雑草しか生まれないし、またいい種をまいたらいい、その実が収穫することであります。 농사짓는 사람은 부지런해야 됩니다. 農業する人はものすごく働き者じゃなきゃいけません。 농부가 부지런하면 알곡이 자랍니다. 農夫が本当に一生懸命働く人はいい種を結ぶことができます。 농부가 게으르면 잡초가 자랍니다. 農夫が怠けな農夫は雑草しか生まれないことであります。 농사는 또 인내가 필요합니다. 農業は忍耐が必要です。 오늘 심고 내일 추수할 수가 없습니다. 今日まいて明日収穫はできません。 오래 농사를 지어야 합니다. 長く忍耐を持ってまかなきゃいけません。 농사를 짓는 것은 하나를 심으면 30배, 60배, 100배 추수를 해야 됩니다. 一つ種をまいたら30倍、60倍、100倍実を結ばなきゃいけません。 하나를 심고 하나를 거두면 농사가 아닙니다. 一つ種をまいて一つだけ収穫したらそれはいい農業ではありません。
예수님은 오늘 성경에서 씨앗을 가지고 하나님 나라를 가르쳐 주셨습니다. イエス様は種を通して、御国を教えてくださいました。 하나님의 나라는 우리 마음에서 자랍니다. 私たちの天国御国は心から始まることであります。 예수 믿고 우리가 죽으면 천국을 갑니다. イエス様を信じて、亡くなったら天国行きます。 우리가 살아 있을 때는 예수를 믿으면 하나님 나라가 마음에서 자랍니다. 生きてるうちは天国というのは心から芽吹くことであります。 하나님 나라가 시작하려면 하나님 말씀이 마음에 심어져야 됩니다. 御国がトライするためには御言葉をまかなきゃいけません。 말씀의 씨앗을 심어야 하나님 나라가 자라는 것입니다. 御言葉を種をまくときに御国が育つことができます。 하나님 나라가 자라면 내 신앙이 자라고 인격이 변화됩니다. 御国がトライしたら生活が変わるし人格が変わります。 아무리 씨앗이 좋아도 그 밭이 나쁘면은 씨앗이 자랄 수가 없습니다. 種が良くっても畑が悪かったらいい収穫はできません。 그래서 예수님은 이 말씀을 우리 마음 밭에 심으라고 그랬습니다. だからイエス様は御言葉を私たちの心の畑にまきなさいとおっしゃいました。 그러면 질문 하나 하겠습니다. 마음은 어디에 있을까요? 皆さん質問します。心はどこにありましょうか。心どこにありますか。頭にありますか。 서양 사람들은 마음이 여기에 있다고 생각을 했어요. その西洋の人たちは心が頭にあるとおっしゃいました。 우리 동양 사람들은 마음이 여기 있다고 생각합니다. 東洋人は心がこの胸にあると言っています。 그런데 마음은 心は 우리의 영혼과 인격의 중심입니다. 魂と霊の真ん中にあるということであります。 사람에서 가장 중심, 가장 깊은 곳에 있습니다. 私は心深いところ、一番中心なところにあるということであります。 사람 눈에는 보이지 않습니다. 目には見えません。 일본 사람들은 혼내를 드러내지 않는다고 그러죠. 日本人は本音をあんまり表さないためと聞かれました。 그런데 사람은 보지 못하지만 하나님은 우리의 혼내를 보십니다. 人はわからないんですけれど、イエス様は私たち本音を見抜くことができます。 하나님이 사랑하시는 사람은 하나님 말씀을 우리 마음에 두는 사람입니다. 神を愛する人は神様御言葉を心の中に入れる人であります。 겉을 예쁘게 꾸미는 사람이 아니고 마음속에 하나님 말씀이 있는 사람입니다. その外だけ着飾ってるんではなく、心を着飾るものであります。 오늘 예수님이 말씀하십니다. イエス様は今日おっしゃいました。 우리의 중심인 마음에 하나님 말씀을 심어라. 心の中に種をまきなさいとおっしゃいました。 귀에다가 심지 말고 耳にまくんではなく、 귀로 들은 말씀을 마음으로 보내야 됩니다. 耳に聞いた御言葉を心に入れることであります。 귀로 들어가면 이쪽 귀로 나와 버립니다. 耳に入ったらこの耳に流れてしまいます。 말씀이 우리 마음으로 들어가야 御 됩니다. 言葉が心の中に入らなきゃいけません。 예수님이 우리 마음에 4가지 종류가 있다고 그랬어요. イエス様が心の中が4種類があるとおっしゃいました。 첫 번째는 길가 같은 마음입니다. 道端に落ちている心であります。 두 번째는 돌밭입니다. 石畑であります。 세 번째는 잡초밭입니다. 3番目は茨であります。 네 번째는 좋은 밭입니다. 4番目は良い畑であります。 첫 번째 길밭은 어떤 것인가 道 말씀드립니다. 端はどういうところでありますか。 예수님 당시는 농토가 부족했습니다. イエス様が住んでいる当時はあんまり畑が少なかったです。 농부가 씨를 막 뿌립니다. 農夫が種をまいている時に 뒤따라오는 사람이 흙을 이렇게 덮어줍니다. 後ろついている人たちが来て
この種を土を持って埋めています。 근데 씨가 길가에 떨어지는 경우가 있습니다. でもその土に落ちないで道に落ちてる種があるってことであります。 길은 단단하기 때문에 흙으로 들어가질 못합니다. 道は硬いから種が入ることはできません。 그러면 새가 날라와서 그걸 탁 집어 먹어버립니다. そしたら鳥が来てその種を食べてしまいます。 이 씨앗은 하나님 나라의 씨앗입니다. この種は神様の御国の種であります。 새는 사탄입니다. 鳥というのはサタンであります。 하나님 나라 씨앗이 뿌려지면 神様御言葉がまかれたら 사탄은 그것을 집어 먹으려고 합니다. サタンはそれを食べようとしています。 길가 같은 마음을 가진 사람은 道端のような心を持ったら 교회만 왔다 갔다 하는 사람입니다. 教会行ったり来たりする人であります。 하나님 말씀을 사모하지 않습니다. 神様御言葉を求めてない人であります。 말씀을 들어도 실천하지 않습니다. 御言葉聞いても実践しない人であります。 말씀이 일로 들어와서 일로 나갑니다. 御言葉こっちから聞いてこっちに流れる人であります。 그러면 사탄이 와서 그 말씀을 뺏어가 버립니다. そしたらサタンが来て御言葉を奪い取ってしまいます。 옛날 영국에 존 버니언이라는 사람이 있었습니다. イギリスでジョン・ボーレンという有名な作家がいました。 매주 교회 가서 예배를 드리는데 신앙이 자라질 않습니다. 教会いつも行っているのに信仰が育ってなかったです。 그 사람은 집에 오면서 늘 같은 생각을 합니다. 家帰る時に考えました。 왜 나는 말씀을 들어도 감격이 없고 신앙이 생기지 않을까? なぜ私は御言葉を聞いているのに感激がないし信仰が育てないか。 오늘의 성경 말씀을 읽고 깨달음이 있었습니다. 今日の御言葉を聞いて悟りました。 아, 사탄이 와서 이 말씀을 뺏어가는구나. サタンが来て御言葉を奪い取ってしまったな。 그래서 결심을 했습니다. それで決心しました。 예배 때 하나님 말씀을 열심히 들으려고 했습니다. 礼拝時に御言葉一生懸命傾聴しようと思いました。 하나님 말씀을 마음에 깊이 집어넣습니다. 御言葉を心深く入れようと思いました。 성령님이 귀를 열어주셨습니다. 聖霊様耳を開いてくださいました。 존 버년은 훗날 훌륭한 목사님이 되셨고 ジョンボナ後に立派な牧師様になりました。 10년 동안 신앙 때문에 감옥을 살았습니다. 10年の間に牢屋に閉じ込まれる時もありました。 철로 역정이라는 책을 써서 많은 사람을 인도했습니다. 千の役定という有名な本を日本で何て言うの？千の力定。なんとか千の力定って有名なこの本、世界でベストセラーになった本を書きました。 세상에서 가장 먼 거리가 무엇일까요? 一番長い距離は何でしょうか？ 귀에서 마음 사이입니다. 耳から心の間が一番長い距離である。 말씀을 많이 듣는데 御言 마음에는 葉 안 を聞 가요. いてるけど心まで届かないんです。 여러분, 우리 마음을 바꿔야 됩니다. だから心を入れ替えなければいけません。 말씀이 잘 들어가게 부드럽게 해야 됩니다. 御言葉が入りやすいように柔らかく柔和にしなきゃいけません。 두 번째 마음은 돌밭입니다. 2番目の心は石に落ちた心であります。 이스라엘은 땅이 석회가 많습니다. イスラエルは石灰が多い国であります。 석회 위에 흙이 이렇게 덮여 있습니다. 石灰上にただ土だけ上に乗せてるだけであります。 그곳에 씨가 떨어지면 금방 싹이 납니다. 種をまいたら少し芽は出るんですけど、 그런데 뿌리가 들어가지를 못합니다. その根が入ることできません。 그래서 태양이 뜨면 금방 말라 죽습니다. 太陽が昇ったらすぐ枯れてしまいます。 뿌리가 없는 식물에게 태양은 죽음을 뜻합니다. 根がない食物というのは死と同じであります。 뿌리가 깊이 내린 식물은 태양이 뜨면 양분을 많이 흡수합니다. 根が深く入る種は太陽が昇ったら栄養をもっと吸収します。 돌밭 같은 마음을 가진 신앙인은 말씀을 받으면 금방 신앙이 자랍니다.
石畑に落ちた心を持った信仰者はすぐ聞いたらもう本当にすぐ信仰者になるような気がします。 처음엔 기쁨이 있습니다. 初めは喜びもあります。 은혜도 받습니다. 恵みを受けます。 회개의 눈물도 흘립니다. 悔い改めもあります。 그런데 어느 날 환란이 와요. ある日、患難が襲ってきます。 박해가 옵니다. 迫害が来ます。 그러면 금방 교회와 예수님을 떠납니다. そしたらすぐ教会離れるし、イエス様も離れてしまう人であります。 나중에 왜 교회를 떠났냐 하고 물어보면 정말 아무것도 아닙니다. 後でなんで教会離れたか聞いたらしょうもない理由であります。 누구하고 싸워서 그 사람 보기 싫어서 안 간다 그럽니다. 誰と喧嘩してあの人が見たくないから行かないっていうのが理由も多いです。 교회에 에어컨이 나빠서 교회 가기 싫다 그럽니다. 教会のエアコンが不良だから行きたくないというんです。 조금만 어려움이 오면 금방 떠나버려요. 少し問題点があったらすぐ教会から離れてしまいます。 여러분 여름에 잔디밭에 물을 줄 때 조금만 주면 금방 말라버립니다. 皆さんのその雑草の上に水を夏場に水を入れたらすぐ乾いてしまいます。 한 20분 길게 물을 줘야 깊이 들어갑니다. 20分間水を注ぐときに深く入ります。 여러분 우리 마음 안에 다 돌이 있습니다. 皆さん心の中にみんな石があるということであります。 돌을 다 치워야 됩니다. 石を取り除かなきゃいけません。 우리 안에 고집이 있죠. 고집. 心の中にこの頑固な心があります。 불순종이 있습니다. 不従順、 게으름이 있습니다. 怠け。 이걸 다 걷어내야 それ 말씀이 取り除い 깊이 たとき 들어갑니다. に御言葉が入りやすいで 세 번째 밭이 す。 있습니다. 3番目の心は 잡초밭입니다. 茨の道の心であります。 잡초밭은 사실 좋은 밭입니다. 茨の畑はいい畑でもあります。 땅은 좋은 땅인데 문제는 알곡도 심겨지고 잡초도 심겨졌다는 것입니다. 畑はいいんですけど、いい種もまくし、悪い種もまいたという意味であります。 마태복음 13장에 보면 マタイ福音書13章には、 농부이신 하나님이 알곡을 심었습니다. 農夫なる神様が種をまきました。 밤중에 사탄이 와서 잔뜩 잡초를 뿌려놨습니다. 夜サタンが来て雑草を埋めました。 알곡도 자라고 잡초도 같이 자랍니다. いい麦と悪い麦が一緒に育ってしまいました。 그런데 잡초가 더 빨리 자라요. 不思議で雑草の方が悪い麦の方がもっと伸びてしまいます。 암세포하고 정상세포가 있으면 암세포가 더 빨리 퍼집니다. がんセポといい細胞があるときにがん細胞がもっと増えてしまいま 그러면 잡초가 양분을 다 빨아먹어서 알곡이 자라지를 못합니다. す。だから雑草が栄養を食べてしまうので、育つことはできません。 그래서 농부는 잡초를 자꾸 뽑아줘야 됩니다. 農夫は雑草をいつも取り除かなきゃいけません。 잡초 밭을 가진 사람은 雑草の心を持った人は 신앙의 뿌리도 있고 信仰の根もあるし、 말씀도 잘 이해합니다. 御言葉もよく聞きます。 실천도 잘합니다. 実践もします。 문제는 問題は 사탄이 우리 마음에다가 염려와 욕심을 뿌립니다. サタンが私たちの心に心配と欲を入れてしまいます。 염려와 욕심이 우리 신앙을 다 뺏어가 버립니다. 心配とその欲が私たちの信仰をみんな失われてしまいます。 여러분 한번 지금 여러분들 중에 우리 집에 내가 가스를 안 잠그고 왔다 걱정이 된다고 생각을 해보세요. 今皆さんメッセージ聞きながら家でガス閉めているか閉めてないか心配する人を手を挙げてください。 지금 마음이 어떻겠어요? 心どうですか今。 마음이 전부 집에 가 있죠. 心が教会にいるけれども全部家に行っていることであります。 말씀이 안 들리죠? 御言葉全然入らないです。 이런 것입니다. このようなものであります。 우리가 살면서 걱정, 염려, 근심이 많으면 心配、思い煩いが多かったら 말씀이 자라지를 않습니다. 御言葉が育つことはできません。
우리가 예수님을 믿는 것은 イエス様を信じるのは 우리 근심, 걱정, 염려를 이겨내는 것입니다. 心配思い煩いを乗り越えるために信じることであります。 예수님이 우리를 도우신다는 믿음으로 사는 것입니다. イエス様は私を助けるという信仰で生きることであります。 예배 시간에는 하나님만 만나야 됩니다. 礼拝時間は神様だけ出会いに来たことであります。 예배 시간에 염려, 근심을 만나지 말기 바랍니다. 礼拝時に心配思い煩いをずっと思ってはなりません。 예배 시간에 욕심을 만나지 말기 바랍니다. また貪欲が生まれてもダメです。 네 번째는 좋은 것입니다. 良い地で落ちる心であります。 어떤 사람도 처음부터 좋은 밭을 가진 사람은 없습니다. 最初から良い畑を持っている人はいないんです。 처음에는 길가 같은 밭입니다. 最初は道端の心であります。 돌밭을 가진 사람도 ま 있습니다. た石端に落ちる心を持っています。 잡초밭을 가진 사람도 있습니다. 茨に落ちている心を持っています。 그래도 희망을 가져야 됩니다. それでも希望を持たなきゃいけません。 땅을 잘 가꾸면 옥토가 됩니다. よく耕したら良い地になるからであります。 예수님의 12 제자들도 처음에는 형편없었습니다. イエス様の12弟子も最初はめちゃくちゃであります。 오랜 시간이 걸쳐서 우리의 마음을 가꾸어 가는 것입니다. 長い時間心を皆さんが磨くことであります。 일본을 다녀보면 이 정원을 참 잘 가꾸어 놨습니다. 日本あちこち行ったら庭が素晴らしいです。 이 정원은 하루아침에 되지 않습니다. 庭っていうのは瞬間的にできるものじゃない。 이 전문 정원사들이 나뭇잎, 줄기 이런 것을 가져와서 덮어줍니다. 庭の技術者が来ていつもいろいろ磨かなきゃいけません。 수분도 하고 양분도 줍니다. 水だけじゃなくて栄養も入れなきゃいけません。 매년 흙을 교체합니다. 毎年また土も変えるんです。 한 20년 걸리면 좋은 정원이 됩니다. 20年経った時にやっとこそいい庭になるということであります。 우리 마음도 私たちの心も 예수님의 마음으로 바뀌어가야 합니다. イエス様の心に変えていかなきゃいけません。 우리 신앙의 목표가 있어요. 私たちは信仰の目標があります。 너희 마음에 예수님의 마음을 품는 것입니다. 私たちの目標は私の心にイエス様の心を抱くことであります。 우리가 다 예수 믿는데 예수님 마음을 안 닮으면 안 되잖아요. イエス様を皆さん信じるのにイエス様と違う心を持ってはいけません。 오늘 4가지 밭의 말씀을 드렸습니다. 今日4種類の心の畑を今学びました。 교회만 왔다 갔다 하고 하나님 말씀을 듣지 않는 사람. 教会行ったり来たりして神様御言葉聞かない人。 두 번째 돌밭이 두 번째. 있습니다. 石端。 예수를 믿다가 환란이 오면 도망가는 イエス 사람입니다. 様信じるのに問題が来たらすぐ教会から離れる人。 세 번째 잡초밭이 있습니다. 茨の畑。 좋은 밭인데 良い畑ですけど 사탄이 염려와 욕심을 심어 놓습니다. サタンが心配思い煩いを入れてしまう。 그래서 신앙이 자라다가 막혀버렸어요. 信仰が育つな思ったらまだ塞いでしまいました。 네 번째 4 밭입니다. 番目の畑です。 좋은 예수님의 마음을 가진 사람입니다. イエス様の心を持っている畑であります。 얼굴에서 빛이 납니다. 顔に輝きがあります。 말과 행동이 예수님을 닮습니다. 言葉と行動がイエス様に似るものとして変えられていきます。 그러면 그 사람의 말이 전도가 됩니다. そしたらその人が伝道しなくても言葉自体が伝道になります。 그 사람을 보면 기분이 좋아집니다. その人顔を見るだけで気持ちが良くなります。 아, 저 사람하고 친구가 되고 싶다. その人と友達になりたいです。 사람이 편안해집니다. その人顔を見るだけで楽になります。 우리 하나님께서는 우리 교회 성도들이 다 그런 좋은 밭을 가진 마음이 되기를 원하십니다. イエス様は私たちが全部そのような良い地の畑を持っている生徒になってほしいことであります。 여러분 다 좋은 마음밭을 갖고 우리 교회를 잘 부흥시키기를 바랍니다. 良いこの畑を持って心を持って教会リバイバルしてくださるようにお願いいたします。 기도하겠습니다. お祈りします。
하나님 우리에게 좋은 말씀 주셔서 감사합니다. 神様が今日私たちに素晴らしい言葉を与えて感謝いたします。 하나님의 말씀을 마음에